오늘은 동대문에 왔어요. 비동으로 고고. 키캡 재료가 짱 많아요. 이건 제가 오늘 살 거예요. 안녕하세요. 지금부터 키캡을 만들어 볼게요. 야호! 우선 몸통, 머리, 파츠들을 준비해 주세요. 머리 위에 파츠들을 붙일 거예요. 바로 이렇게 전 순간 접착제로 붙여줬어요. 아주 강력해요. 귀여운 한교동. 여러분, 저 완성했어요. 짠. 너무 많이 만들었어요. 엄마한테 걸리기 전에 얼른 숨길게요. 아니야.